హలో అండి, వెల్కమ్ టు శ్రీ చెఫ్. చాలామంది చిన్నపిల్లలకి ఆకలి వేయకుండా అలానే దగ్గు వచ్చినప్పుడు అది త్వరగా తగ్గకుండా ఉంటుంది కదండి. దానికోసం ఈ విధంగా మునక్క అంటే మరేం లేదండి, కిస్మిస్, ఎండు ద్రాక్ష అన్నమాట. దీన్ని ఈ విధంగా నైట్ అంతా నానబెట్టి మార్నింగ్ పిల్లలకి ఈ వాటర్ని తాగించి అలానే ఈ కిస్మిస్ వాళ్ళు తిన్నారనుకోండి, వాళ్ళకి దగ్గు త్వరగా తగ్గిపోతుంది. అలానే పిల్లల్లో ఆకలి కూడా బాగా పెరుగుతుందండి. ఇంకా అలానే పెద్దవాళ్ళకి కూడా దీంట్లో ఫైబర్ అనేది ఎక్కువగా ఉంటుంది కదా, డైజెషన్ ప్రాబ్లం అనేది లేకుండా ఉంటుంది. అట్లీస్ట్ దీన్ని వారంలో ఒక 3-4 టైమ్స్ తీసుకోవడానికి ట్రై చేయాలి. అప్పుడే దీని నుంచి మనకి బెనిఫిట్స్ అనేది ఉంటుంది.